สวัสดีท่านผู้ชมทางบ้านทุกๆท่านเนาะค่ะ มื้อนี้ทางช่องตามโอปอนะคะ โอปอเพิ่นกะฝันเข้ามาสามงวดติดนะคะ งวดที่สามเข้า 3773 เนาะค่ะ เข้าทั้งบนทั้งล่างนะคะ สำหรับโอปอฟันคิวอีหลีค่ะ เอฟซี แฟนคลับแฟนช่องอาจจะมีโชคมีลาภนำเพิ่นหลายนะคะ ในคลิปนี้ก็ไปฟังต่องวดจากโอปอนะคะ เข้ามาแล้วก็ฝากหน่อยเด้อ กดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ทางช่องเลยเด้อค่ะ สวัสดีค่ะ ครับ สวัสดีครับ สวัสดีครับ สวัสดีค่ะ เอ้ย แม่นขนาดเข้ามาแล้ว ครับผม สามงวดติด ใช่ครับ สามงวดติดเลยเด้อค่ะนี่ งวดนี้คืองวดที่สี่ ครับผม สถิติเก่าจักงวดก็คือห้างวดเนาะ ห้างวดครับ ห้างวดติด บอกเป็นออก เป็นออก เพิ่นถืกหลาย ครับ งวดนี้ก็ถืกหลายเติบอยู่พี่น้อง พอได้ค่าน้ำมันเนาะ ครับ เอาหลักฐานเก่ามาเบิ่งแหน่ นี่นะครับ เอฟซีบางคนเพิ่นอาจสิบ่ทันเห็น หรือว่าไปเบิ่งในคลิปเก่านะคะ เป็นความฝันเนาะ วงกลมไว้มึงเกิ่งเลยพี่น้อง ว่าถ้าเป็นเลข 8 นี่จะ สามตัว แม่นอยู่ สามตัวเด้ คันเลข 8 นี่ ก็ถือว่าเข้า 73 เนาะค่ะเนาะ แตกบนล่างนะคะ สำหรับโอปอ ครับผม เพิ่นหันหัวให้ 379 แล้วก็ 376 เนาะ เพิ่นหันหัวให้ บาดนี้ฝันจังได๋ก็ค่ะ จังค่อยได้ 379 ทวนอีกเนี่ยค่ะ ผมฝันว่าเห็นโลงศพนะครับผม อยู่บนรถเนาะ ค่ะ อยู่บนรถ โลงศพนะครับ หลายโลงเต็มโลงเลย แล้วป้ายทะเบียนรถมันเลขท้ายมัน 379 ตัวสีแดงเลยนะครับ แดงจึ่งขึ่งเลย ครับผม 379 เห็นแดงเลยครับ 379 ค่ะ มื้อวานก็เฮตึมๆ เอฟซีก็ถืกนำหลายหลาย เพิ่นโทรมา ครับ ค่ะ ดีใจนำโอปอเด้อ ครับผม ค่ะ ก็พอได้ครับ แต่ได้ไม่เท่าไหร่ คือถ้าออก 379 นี่จะได้เยอะครับ ได้ โอ้ เล่นสามตัวเลย ครับผม เน้นตัวนี้ครับ เน้นตัวนี้มากๆเลย เกือบล้านแตกเนาะ เกือบล้านแตก เกือบได้เงินล้านเนาะ ครับผม ครับ มันออก 873 เนาะ ค่ะ ครับ ก็ถือว่าเข้าละค่ะ 73 บนล่างนะคะ ซื้อลอตเตอรี่ก็ถืกพี่น้อง เพิ่นก็บอกให้ตัดเล่นอยู่เด้ ครับ ตัดเล่นครับผม วงกลมไปพร้อมเนาะ ครับ ฝันน่ะบ่ค่ะ ต่องวดไปแต่อัน คือมันเป็นเลขที่ผมตามนะครับ ยังบ่ทันฝันบ่ค่ะ ยัง เป็นเลขที่ผมไปป่าช้าแล้วก็คนแปดศอกเนี่ย ผีเนี่ย ผีแปดศอกเนี่ยมายืนอยู่ข้างหลังใช่ไหม มายืนอยู่ข้างหลัง พี่ชายผมเห็นเนาะ ยืนอยู่ข้างหลัง ตัวดำปึ๊ดเลยนะครับผม ฝันหรืออีหลี อันนี้คือเรื่องจริงครับ โอปออายุจักปีล่ะค่ะ ก็อายุ 41 ปีนะครับ เต็มบ่ 41 ปี ย่าง 42 นะครับ ทีนี้มันเป็นอย่างนี้ คือที่ผมเน้นตัวนี้ใช่ไหม ค่ะ ผมเน้นตัวนี้ 379 แล้วก็ส่วนอีกตัวหนึ่งเนี่ย คือผมไม่แน่ใจ เพราะเขามาบอกว่าตัวเลข 420 420 ครับ เขาบอกตอนใดคะเนี่ย เขาบอกวันที่เลขใกล้ออกแล้วครับ เขามาบอก เขามากระซิบ แบบประมาณว่ามากระซิบนั่นแหละ เอ้า ผมก็ซื้ออยู่ 420 แต่มันไปออกเลขหน้าลอตเตอรี่ โอ้ ออกเลขหน้า ครับผม ตัวนี้บ่ได้ออกกล้อง นะ ตัวนี้ไม่ได้ออกกล้องครับผม มันสิมาอีกบ่ ผมก็เลยว่าจะตามตัวนี้นะครับผม เพราะว่าเขากระซิบบอกตัวนี้มาเลยนะครับผม คือตามตัวนี้เลย เพราะว่าเหมือนงวดก่อนจำได้ไหม คือ 25 นะ ผมตามมาจนมันเข้านะฮะ จ้า แม่นจ้ะ งวดนี้ 420 ครับผม 420 ครับ เป็นภูมิคนแปดศอกนะครับ ค่ะ คนแปดศอกเขาก็มากระซิบบอกในความฝันผมนะ 420 ครับ ค่ะ เพราะว่าอันไปเจออาจารย์ว่าอัน 37 มันดับก็เลยซื้อบ่หลายมาค่ะ ครับ บ่ดับสำรองมากค่ะแม่ โอ้ย คือไอ้ตัวเนี้ย ไอ้ตัว 420 เนี่ย ผมซื้อไว้อยู่นะฮะ ผมซื้อไว้อยู่นะครับ แล้วทีนี้มันมาออกเลขหน้าลอตเตอรี่นะครับผม 420 สามารถกลับไปดูย้อนหลังได้นะครับ คลิปเก่านี่เนาะ 420 นะครับ ผมก็เลยตามตัวนี้นะฮะ ตามตัวนี้คือต่องวดเลย เพราะว่าเขามาบอกเลยนะครับผม ตัวนี้น่ะ แต่ผมไม่ได้บอกใครนะครับ ผมก็เลยตามงวดนี้แหละ 420 เขาบอกว่าอะไร 420 อะไรนี่แหละครับ ที่พอจับใจความได้นะครับผม โอ้ ก็เหมือนงวดที่ 379 นั่นแหละ 379 คือเห็นที่ป้ายรถนะครับ ป้ายทะเบียนรถ รถขนโลงนะครับผม 379 แต่ตัวนี้เนี่ยเป็น 420 นะครับ ค่ะ ฝันก่อนเลขออกวันหนึ่งนะครับนี่ ผมก็เลยเอาตัวนี้แหละมาตาม ต่องวดเนาะ ตามครับผม ตามตัวนี้ 420 ครับ เพราะว่ามันเคยออกตามหลังผมน่ะ ค่ะ เหมือน 25 อย่างเงี้ย มาไล่หลังผม ตามหลังผมแบบนี้นี่แหละ แต่บ่แน่เด้อเนาะ 420 นะครับ ฝันเห็นโลงศพก็ยัง 40 เนาะ ครับ บาดนี้อันโอปอก็ได้ฝันเมื่อคืนนี้ ยังครับผม ยัง เลขเพิ่งออกเนาะ ครับ เลขเพิ่งออก เพิ่ง จ้ะ แต่ว่าฝันก่อนเลขออกนั่นแหละครับผม ไปกับเขาได้บ้านใดบ่บัดนี้ สามารถไปได้นะครับ ไปกับเขาได้บ้านก่อนก็ ได้ สามารถไปวันนี้ได้นะครับ ไปได้ทุกประเทศ พี่น้อง สามารถ ชอบก็จั่งตาม ใครอยากจะไปกินส้มตรงส้มตำได้หมดนะฮะ เป็นแนวทางนะครับผม ตำลาวตำมั่วได้เบิด ครับ ค่ะ หรือสิเป็นรายวันก็ได้ ครับผม แล้วแต่เฮาถนัดเนาะค่ะเนาะ ครับ แล้วแต่พ่อแม่พี่น้องทางบ้านนะครับ ค่ะ คือโอปอนี่จะซื้อลอตเตอรี่ ครับ จะหยิบลอตเตอรี่ เดี๋ยวให้เขามาขายก่อน เขายังไม่มาขายนะฮะ 379 เนี่ย ตัดเล่นเอาบ่เนี่ย สองตัว ตัดเล่นครับ 379 โอ้ย 379 เหมาไว้บักปึกใหญ่พี่น้อง เหมาหลาย เหมาหลาย เสียดายครับ เออ นะครับ บาดนี้คันมันออกกัน นี่นะครับ เป็นปึกเลย แต่ว่าไม่ใช่มีเฉพาะ 379 นะ มันมีตัวอื่นด้วยนะครับผม ก็คืออัน 73 นี่ก็บ่ได้เน้นว่าซื่อๆ ซะเถาะ ส่วนมากสิเน้นท้าย 79 ส่วนมากผมจะซื้อแต่เลข 3 ตัวมากกว่านะครับ ผมชอบเลข 3 ตัว ผมไม่ค่อยชอบ ไม่ค่อยตัด สอง ตัว ไม่ค่อยตัด ตัดหน่อยเดียว ครับ จะตัดหน่อยเดียว นอกจากจะชอบจริงๆ นะครับผม แต่ว่าชุดนี้เนี่ยผมจะตัดซื้ออยู่ 20 กับ 42 ครับ 42 จะตัดเล่นอยู่ครับ 40 ตัดเอา ครับ ดึงลอตเตอรี่ คือจั่งถั่วเขียวก่อนมักมาลอตเตอรี่เนาะ 379 มา ใช่ มาเลขล่างเด้น่ะ ทั้งเลขบน ทั้งเลขล่าง ตัดเอานะครับผม เป็น 42 เป็น 40 เป็น 20 อย่างนี้นะครับ ตัดเล่นเอานะฮะ ถ้าชอบแนวทางของผมนะครับผม ถ้าไม่ชอบก็ผ่านนะครับผม เป็นเพียงแค่แนวทางเท่านั้นนะครับ จับนิ่งๆ กันนะคะ FC แคปหน้าจอไว้ จดไว้ ครับ โอปอต่องวดนะคะ ว่าสิตามตัวนี้นะคะ ครับ ให้ FC เห็นกันจ๊ะๆ นะคะ พอลอตเตอรี่สิเหมาแผง สถิติเก่าเคย 5 งวดติดนะครับ ค่ะ อันนี้งวดนี้งวดที่ 4 ครับผม ที่ถูก โอ้ อีกสองงวดตัวนี้ ครับ แต่เก่ามันสิห้างวด ห้างวดติดเลยนะครับผม บอกแม่น ค่ะ เราบอกแม่น แต่ส่วนมากคันได้บอกแล้วเราสิให้ผู้อื่นซื้อจั่งซี้นะ ครับ คือไม่ซื้อ บอกจะไม่ซื้อนะครับ ให้คนอื่นเขาซื้อ อย่างเช่นให้เบิกทรัพย์ซื้ออย่างเงี้ยนะครับ ค่ะ ส่วนมากผมไม่ซื้อ ส่วนมากก็ถืกนำเพิ่นนี่ล่ะพี่น้อง ครับ เบิกทรัพย์ก็ได้ ไปนำ 79 ให้บักหลาย มักหลาย แล้วก็ 042 ให้เบิกทรัพย์ไปซื้อ ไปออกเลขหน้า ไปออกเลขหน้าครับผม ออกเลขหน้า คันออกเลขท้ายเสร็จเลย นั่น ก็บอกเบิกทรัพย์อยู่ไปซื้อ 042 ให้หน่อย 240 อะไรเนี่ย กลับไปกลับมา ซื้อลอตเตอรี่นะครับผม ค่ะ ไปออกเลขหน้าทีนี้ แม่นอยู่ โอ้ ครับ ก็เลยตามตัวนี้นะครับผม เพราะว่า เอะใจยังไงไม่รู้ว่าชอบเลยแหละครับ ตัวเนี้ย 4224 เนี่ยผมจะชอบเป็นพิเศษนะครับ ส่วนเลขครูบาอาจารย์นี่ รอบที่แล้วไม่เจอครับ บ่ได้เนาะ ไม่เจอครับ ไม่เจอปู่นะฮะ ในงวดนี้เพิ่นไปสืบ เสิร์ฟมาใหม่ ไปสืบมาใหม่พี่น้อง ครับ ไม่เจอนะครับ งวดที่แล้วมี FC ถามมาเยอะนะฮะ ให้ตามเลขอาจารย์ให้หน่อยนะครับ ไม่เจอนะครับ ปู่ไปธุดงค์หรือว่าไปไหนไม่รู้ ไม่เจอนะครับผม ค่ะ เดี๋ยวถ้าโอปอฝันกะจั่งสิเว้าสู่พ่อแม่พี่น้องฟังเนาะ ครับผม อันนี้ให้ต่องวดไว้เลย ต่องวดไว้ก่อนนะครับผม เลขตาม 420 ค่ะ เลขผีแปดศอก เลขผีนะครับ แปดศอก ที่ผมเข้าป่าช้ามาเนี่ยตามผมมาเลย โอ้ นะฮะ ค่ะ ตัวนี้แหละครับที่เขาให้มานะครับผม จั่งใดก็ขอบคุณโอปอเด้อค่ะ ชอบก็ตาม บ่มักก็ผ่าน เป็นแนวทางเท่านั้นเนาะค่ะ ครับผมครับ โอปอเพิ่นชอบ ครับ ส่วนตัว ขอบคุณโอปอค่ะ ครับผมครับ เป็นแนวทางเด้อพ่อแม่พี่น้องทางบ้านก็ได้